বড় চমৎকার বিষয় কি জানেন? সেই তখন থেকে আজ পর্যন্ত আল্লাহ যাকে যে কাজ বুঝাই দিছে, সেই সৃষ্টি সেই কাজের এক চুল কমও করে না, এক চুল বেশিও করে না, উল্টা করে শুধু মানুষ। আল্লাহ বলছে, সূর্য তুমি সকাল অইলে আলো দিও। চাইস বেশি দেরি ন গরিস, সবসময় ইতারে টানি ধরি রাইলো, ন থাহে। কিছু মাতো না। আঁরা হইদ্দে, ও সূর্য মামা, ছাদ ঢালাই দিতে আর 20 মিনিট লাইবো দে। তুই ডুবি গেলে আঁত্তুন লাইট লাইবো সারবো। কিছু ন মাতে না, ঠিক না হঅ না? 20 মিনিট থাকছো না, তুই আর বদ্দা ন না। ইতে হদ্দে হালিয়ে দে। হয়তো লাইট দি দে, নয়তো হালিয়ে দে। আঁর মালিকে হইয়ে দে ডুব। আঁই আর ডাইনে বামে ন চাই। সুবহানাল্লাহ এক্কানা জোরে হইলে সুন্দর অইতো। শুধু একমাত্র সৃষ্টি আঁরা। আল্লায় আঁ হইলে না গরি, না হইলে আঁ গরি। আল্লাহ হদ্দে দুই নম্বরি ন গরিস। মাতো না বাজি। আল্লাহ হদ্দে সুদর ধার দিও ন যাইস। মাতো, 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 মাতো। আল্লাহ হদ্দে বউরে ভালোবাস। আল্লাহ হদ্দে মাইনষর বউরে ভালো ন বাসিস। মিলের না, মিলের না, মিলের না? আল্লাহ হদ্দে নামাজ ফর। ঠিক আছে না, ঠিক আছে না? মিলের না বাজি? আল্লাহ হদ্দে মুরব্বির লই বেয়াদবি ন গরিস। আল্লাহ যিয়ান হাঁ হয়, আঁরা গরি দি না। এক্কানা শব্দ নোট গরিবেন। আল্লাহ যিয়ান হাঁ হয়, আঁরা গরি দি না। আল্লাহ যিয়ান না হয়, আঁরা ইয়ান আরো জোর গরি গরি। সৃষ্টির বেগ্গিন আল্লাহর হতায় উডে, আল্লাহর হতা বই। এই মানব জাতির ভিতরে একদল আল্লাহ হাঁ হইলে না গরে, না হইলে হাঁ গরে। আর উগ্গা দল আছে, যারা আল্লাহর হাঁয়ে হাঁ হয়, আল্লাহর নায়ে না হয়। ইতারা অইলদে নবী, ইতারা অইলদে রসুল, ইতারা অইলদে সাহাবা, ইতারা অইলদে আহলে বাইত, ইতারা অইলদে আউলিয়ায়ে কেরাম। এন্ডে হইজ্জার কিছু নাই, বুঝন ফরেদ্দে। মাতো না বাজি। আল্লাহ হদ্দে মারামারি ন গরিস, لا تفسدوا في الأرض। জমিনর মধ্যে হইজ্জা ন গরিস, অশান্তি ন গরিস। উড়াই ফেলাই দিল না? এসে ন মাতে কে রে? ওয়া সিডেঙ্গে মানুষ তাইলে মাইত্তো নি, রোহিঙ্গা তাইলে চুপ গরি থাইক্কো। আঁরার মেড ইন সিডেঙ্গে যারা আছো, ইতারা একবার হও চাই মারহাবা। মাশাআল্লাহ, সিডেঙ্গে গরু গোস্তর আওয়াজই বাইত্তো। আর কেন জোরে হও, মেজাই নেব। মাশাআল্লাহ। রোহিঙ্গা বুদুয়া তাইলে উনুত্তুন আর মাতন ফরিবো না? মেড ইন সিডেঙ্গের আওয়াজর সামনে আর কেউর আওয়াজর দরকার আছে না? সিডেঙ্গে অক্কল একবার হও, মারহাবা। আল্লাহ হদ্দে গিয়া মাফ গরি দেছ নাকি তোর ভাই তো? না, জেলর ভাত খাবাইয়ুম দে। ঠিক না? আল্লাহ হদ্দে তোর বাপ তো মরি গিয়ে, বইনর জাগা। কিয়ামত অই যাইবো দে। ইয়া, ইতে তো ওর বাড়িত যাইবো দে, এন্ডে জাগা পাইবো। আর এন্ডে জাগা লইয়ে রেখে আর ফুয়াছা নাই, নেই, তারা তো জাগা ইন দরকার। এই ইন গরিবো দে। তাহলে বান্দার ভিতর হয় গ্রুপ? ভাই, কেন জোরে হন না, হয় গ্রুপ? এক গ্রুপ আঁরা, হতা কিচ্ছু ন মানি, হন না, হতা কিচ্ছু। আর এক গ্রুপ অইলদে নবী, সিদ্দিক, শুহাদা, সালেহিন, যারা আল্লাহ হাঁ হইলে হাঁ হয়। ভাই, এক্কানা জোরে হন, হাঁ হইলে হাঁ হয়। তাহলে বান্দার ভিতর দুই দল অই গিয়ে, উগ্গা অইলদে আল্লাহর ফছন্দর, আর উগ্গা অইলদে আল্লাহর অফছন্দর। ঠিক না বেঠিক? এবার আল্লায় আঁরারে বাদ দে না ন দে? নামাজ যে ফরে ইতারে দে না ন দে? যে নামাজ ন ফরে ইতারেও? আঁই ন হুনি, আরো জোরে হন না। যে ভালা গরি চলে ইতারে বাদ দে না? যে ভালা গরি ন চলে ইতারেও? তো আল্লাহ যারা তোঁয়ারে মানে ইতারেও দিতে লাইগ্গো, যারা ন মানে ইতারেও দিতে লাইগ্গো। ব্যাপারগান কি? আল্লাহ হদ্দে তোরারে তো কোরআন দিয়ি দে বুঝি ফরিবেল্লাই, সোয়াব হামাইবেল্লাই তো কোরআন ন দিই শুধু। কোরআনর ভিতর সোয়াবও আছে, নূরও আছে, হেদায়তও আছে। হুদাল লিল মুত্তাকিন। আল্লাহ হদ্দে কোরআন ন ফরস না, আনার রহমান, আঁর এক্কান নাম রহমান। أنا الرحيم, আঁর আর এক্কান নাম রহিম। আঁই আল্লাহ রহমান অইলদি বেগ্গুনল্লাই। মানে দে ইতারাল্লাও রহমান, ন মানে দে ইতারাল্লাও রহমান। أنا الرحيم في الآخرة, আঁই রহিম অইলদি শুধু আঁর নেককার বান্দা অক্কলল্লাই। ডঁর গরি হন সুবহানাল্লাহ। আল্লাহ কি বেগ্গিন ভাঙ্গি ভাঙ্গি দিয়ে না? ন বুঝি দে দোষ ইয়ান হার? এই আওয়াজ ইবা ছোড অই গিয়ে সব। ন বুঝি দে দোষ ইয়ান হার? ন মানি দে দোষ ইয়ান হার? লইন ন জানি দে দোষ ইয়ান হার? গরিন ন জানি দে দোষ ইয়ান হার? সাজাইন ন জানি দে জীবন ইয়ান দোষ ইয়ান হার? আল্লাহ যা দরহার ইয়াত্তুন 10 ডবল দিয়ে। কিছুদিন আগে আইফোন 16 বাইর অইয়ে না? ইয়ানর উত্তর কি আঁর দাদা দিতো দে না? নাকি অনরা দিবান দে যুবক অক্কল? বাইর অইয়ে না? তো কিছুদিন আগে 15 বাইর অইয়ে দে না, আবার 16 উগ্গা কিল্লাই বাইর গরি দিয়ে, মাইনষর টিঁয়া লই যর কিল্লাই গরি? তো 16 আর 15 কি এক না? আলাদা হইয়ে তো? ঠান্ডা মাথায় খিয়াল গরি চাইবান দে, আঁরার মাথার মইধ্যে হাট্টল ভাঙ্গি তারা হার দে। বেগ্গিন শুধু মাঝে সময় মোটা গরে, মাঝে সময় চিউন গরে, মাঝে সময় ক্যামেরার এক্কানা মেগাপিক্সেল। আঁরার যুবক অক্কল ফল অই যার গই। অমা, ওইবা তো 60, ইবা তো 61, ইবা লইয়ুম দে। এহন ইবা লইতে যাইয়েরে যে বাফর ফকেটর টিঁয়া শেষ অই যার গই। আঁর হতা হষ্ট ফাইতা লাইগ্গন না বাজি? ইবা লইতে যাইয়েরে যে জামাইর টিঁয়া শেষ অই যার গই। ইবা লইতে যাইয়েরে যে ভাইয়র টিঁয়া শেষ অই যার গই, বিদেশ হাডি হাডি হার দে। হবর নাই, আঁরা শুধু গোফন গরি দি দে, বন্দা, আইফোন বেশি। মাইনষে হামাতে হষ্ট ইন আঁরা বুঝিবার চেষ্টা ন গরি। এতল্লা বাফ অক্কল এক্কান ডায়লগ মারে, নিজে হামাইলে বুঝিবি। অনরা উইন্নন না, ডায়লগ ইবা উইন্নন না? উনিলে এক্কান আওয়াজ দিও না, মুরব্বি অক্কলে হঅ দে, নিজে যেদিন্না হামাবি, এদিন্না বুঝিবি। ফোয়াছা ন তো, বাফ নঅস, বাফ অইলে বুঝিবি। কিল্লাই এত টেনশন গরি, ঠিক না বেঠিক? আরো জোরে হঅ বদ্দা, ঠিক না বেঠিক? ইমানদার ভাই অক্কল, এক্কানা বুঝিবার চেষ্টা গরিবেন, ইসলাম বুঝনর ধর্ম। যত বুঝিবেন, আল্লায় অনর অন্তরে তত বড় গরি দিবো। আল্লাহর এক্কান রহমান নাম আছে, রহিম নাম, রহমান ইবা বেগ্গুন। যে হইবো, ওম ভগবতো নমস্য, আল্লায় তোরে হানা দিবো। মাতো না বাজি, দিবো না? দের না? ইবা অইলদে রহমান। যেত্তে রহিমিয়তত চলি আইবো, এত্তে কেউরে দিতো ন। যারা আল্লাহর দয়া আশা গরি যাইবো, ইতারারে দয়া গরিবো দে, ডঁর গরি হন সুবহানাল্লাহ। তাইলে ইয়া বান্দা ভিতর হ গ্রুপ অইয়ে? উগ্গা অইলদে লো কালারর বান্দা, আর উগ্গা অইলদে কি হাই গ্রেডর বান্দা। হাই গ্রেডর বান্দার ভিতর আঁই হইয়ুম, অনরা শুধু মিলাইবেন, বেনামাজি ভালা না নামাজি ভালা? অনরা যিয়ান হইবেন, আঁই ইয়ান হইয়ুম দে বাজি, আঁই নিজত্তু কিচ্ছু হইতাম ন। বেনামাজি ভালা না নামাজি ভালা? নামাজির ভিতর দুই গ্রুপ, উগ্গা অইলদে শুক্রবাইজ্জা নামাজি, আছে, আছে না? আছে না? আত তুলতে ন দেরি, আছে তো। ইয়ো হয় রাহাত। আঁই বোম মারি দিম দে, আওয়াজ ইবা ছোড অইলে। আর এক্কানা জোরে হন, হয় রাহাত? দুই রাহাতর পরে ইতারা কান্দি ধরি না যত। বুকু কম বয়সী মান যার দুধ আছে না? হয় রাহাত? তইলে নামাজর ভিতর উগ্গা অইলদে সাপ্তাহিক নামাজি, আর উগ্গা অইলদে ফাঁচ ওয়াক্ত নামাজি। অনর চোগত হুন্না ভালা? উগ্গা অইলদে ফাঁচ ওয়াক্ত নামাজি, আর উগ্গা অইলদে ফাঁচ ওয়াক্তর উয়ারে তাহাজ্জুদ ওয়ালা নামাজি, হুন্না ভালা? অনরা হন না কেন, আওয়াজ দি হন না, হুন্না ভালা? উগ্গা অইলদে নামাজি, তাহাজ্জুদ ওয়ালা নামাজি, কিন্তু মাইনষর জাগা হাই ফেলায়। মাইনষর টিঁয়া লইয়েরে টিঁয়া ন দে। ইবা ভালা? নাকি যার চরিত্র ভালা? চরিত্র ভালাত্তুন বড় ভালা অইলদে মুমিন। মুমিনত্তুন উরো দামি অইলদে ওলি। একবারে শর্টকাটে হইতে মাথাত বইজে ফেললো। ওলি অক্কলত্তুন দামি অইলদে তবে তাবি। তবে তাবিত্তুন দামি অইলদে তাবি। তাবিত্তুন দামি অইলদে সাহাবি। সাহাবিত্তুন দামি অইলদে নবী অক্কল। নবী অক্কলত্তুন দামি অইলদে রসুল অক্কল। আর অনরার নবী অইলদে রসুলুর রসুল। আঁই মন মতো সুবহানাল্লাহ ন ফাই, আর এক্কানা জোরে হন। আবার হইর, এই মুহূর্তে মাইকর আওয়াজ যেদ্দুর যার, যে যিয়ত্তুন ইনতে লাইগ্গুন গভীর মনোযোগ। আঁরার অইলদে রসুলুর রসুল। তার মানে আল্লাহর প্রিয় বান্দার যদি অনে লিস্টি গরন, অনর লিস্টর মইধ্যে মানতে ন চাইলেও, ইচ্ছে ন গইল্লেও, এক নাম্বার লেহি, যার নাম লেহন ফরিবো, ইবা অইলদে অনর আঁর নবী রহমাতুল্লিল। কিয়া? বানাইন্যা ইবারে এক নম্বর বানাইয়ে দে। সুবহানাল্লাহ কেনে জোরে হন না? বানাইন্যা ইবারে হ নম্বর বানাইয়ে দে? এক নম্বর বানাইয়ে দে। আর অনর উদ্দা আঁর নম্বর হত কিন্তু তোয়াইও ফাইতাম ন। ওই শুক্রবার যিবার মইধ্যে হয়তো, ঠিক না বাজে না, হন না বাজে। শুক্রবার যে দুই রাহাতে আর বেশি আঁরাত্তুন যোগ্যতা, আল্লায় আঁরারে ইসলাম বুঝি আমল গরনর তৌফিক দান গরুক। ইসলামর সৌন্দর্য লইয়েরে, চলিয়েরে, বিধর্মী অক্কলরে সৌন্দর্য দেহাই দেহাই ইসলামর পথে ভালোবাসা দি আনিবার আল্লাহ তৌফিক দান গরুক। মন খুলি একবার দরুদ শরীফ ফরন। اللهم صل على وعلى آل আঁর কমিটির ভাই অক্কল, আঁর উগ্গো বিষয়র দিকে এক্কানা মনোযোগ দি, আঁই ইনশাআল্লাহ খেদমত ইন গরিবার চেষ্টা গইজ্জুম, আল্লাহ আঁরারে যদ্দুর তৌফিক দেয়। আমিন এক্কানা হন যাইবো না বাদে? বেগ্গিন বানাইয়ে দে হনে? আর আল্লাহ যিন বানাইয়ে আর কেউ বানাই? এবার আল্লায় অনরে বানাইয়ে। অনরে, আঁরে, আঁরা বেগ্গুনরে, আস্তিক, নাস্তিক, ধর্ম, বিধর্মী বেগ্গুনরে আল্লায় আইন্যে দে মার ফেডত্তুন। জোরে হন না। আঁই আইস্যি দে আঁর মার ফেডত্তুন, অনে আইস্যন দে অনর মার ফেডত্তুন। আর আঁই আঁর মার ফেডত্তুন আইস্যি দে আঁর বাফত্তুন। অনে আইস্যন দে অনর বাফত্তুন। মার হন্ডে আছিল? ও মা, আঁরা মার হন্ডে আছিলাম? বাফর আছিলাম দে ফিডত। মার অলদি ফেডত আছিলাম, বাফর অলদি ফিডত আছিলাম। এক্কানা বুঝিবেন। আঁর বাফ অনর বাফ যেত্তে ন আইয়্যে, এত্তে হন্ডে আছিলাম? দুনিয়াত আইস্যি দে হত্তুন? মার ফেডত্তুন। মার ফেডত আইস্যি দে আঁই উদ্দা অনে বাফর। জোরে হন না, বাফর। আর আঁর যদি বিজ্ঞানর ভাই অক্কল যদি তাহন, আঁত্তুন ভালো জানে, প্রত্যেক সন্তান জনম অইবার লাই ডাক্তারর ভাষায় অলদি XX XY। XX XY। ডিম্বাণু, শুক্রাণু, বাংলার মইধ্যে, আল্লাহ কোরআনর মইধ্যে একই হতা হইয়ে দে, خلق من ماء دافق يخرج من بين الصلب والترائب। এতল্লা যারা বিজ্ঞান ফরন, কোরআন এক্কানা ভালা গরি ফরিবেন। তইলে দেইবেন দে কোরআনর হতা বিজ্ঞানত ফাইবেন অনে। সুবহানাল্লাহ হন না। কোরআন মানি দি বিনা দলিলে কোরআন মানি। তো বিজ্ঞানর প্রমাণ ইবা ফাইলে কোরআন ইবা আরো মজবুত গরি মানা অই যাইবো, ডঁর গরি হন সুবহানাল্লাহ। আঁরা বেগ্গুন ফটিকছড়ি আইস্যি দি মার ফেডত্তুন। মার ফেডত আইবার আগে আছিলাম দে বাফর। তো বাফ যেত্তে ন আইয়্যে, আঁরা হন্ডে আছিলাম? আল্লায় হদ্দে এত্ত তোরা আছিলি। আল্লাহ, আঁরা হন্ডে আছিলাম? রবে হদ্দে তোরা রুহ জগতত আছিলি। রুহ জগতত আছিলি। রুহ জগতত আছিলি। আল্লাহু আকবার। আর কেন জোরে হন না, সুবহানাল্লাহ। তইলে আঁরার জীবনর গাড়ি শুরু অইয়ে দে বন্দা হন স্টেশনত্তুন? এবার আঁই হইর অনরা মিলন। রুহ জগতত্তুন আইস্যি বাফর ফিডত, বাফর ফিডত্তুন আল্লাহ যেদিন্নে হুকুম দিয়ে আইস্যি মার ফেডত। ভাইয়া, হয় স্টেশন? আর এক্কানা জোরে হন না। আচ্ছা, এবার বেগ্গুনত্তুন যাইবার ইচ্ছে হন্ডে, জাহান্নামত না জান্নাতত? এবার স্টেশন এক্কানা সামনে খেয়াল গরন। এহন আছি দে হন্ডে? দুনিয়াত্তুন যাইয়ুম, হবরত্তুন উইট্টুম, ন, তো কেন জোরে হন, দুনিয়াত্তুন যাইয়ুম, হবরত্তুন উইট্টুম, আল্লাহ চাইলে হাশরত্তুন যাইয়ুম দে জান্নাতত। তিন স্টেশন ফালাই আইস্যি, তিন স্টেশন সামনে আছে। ইবা শুধু আঁর লাই ফান লার, ও তলে হুজুরর লাই ফান লার, ও চেয়ারম্যান সাবর লাই? কেন আওয়াজ দি হন সবদ্দা, হারার লাই? তিন স্টেশন ফালাই আইস্যি, তিন স্টেশন সামনে আছে, ঠিক মাঝখানের স্টেশনর মধ্যে অনর আঁর অবস্থান। এক গিয়ার সামনে গেলে হবর। আর গিয়ার ইবা যে হত্তে ফরিবো। ফিরতে কেনা? আর হবর ইবার মধ্যে যনর ফরে যাত্রা ইবা আর শেষ অইতো ন, চলত থাইবো দে। Long time, long time, unlimited বেশি। তইলে তিন স্টেশন ফালাই আইস্যি, আর তিন স্টেশন সামনে আছে। মাঝখানের দুনিয়ার মধ্যে আঁরা এহন আছি। ব্যাকে যাইবার হনো সুযোগ? কেনে জোরে হন না, ব্যাকে যাইবার সুযোগ? আজ আমি তো একখান জিনিস জানি রাখন। এই মোবাইলওয়ালা ভাই, ওনার নাম কি? হন না? সাদিপ। হ্যাঁ? সাদিপ। আচ্ছা, সাদিপ, ওনার বয়স কত? হ্যাঁ? 12। সাদিপর বয়স কত? কেনে জোরে হন, কত? জগতর বেগ্গুনে জানে, মাও জানে, বাফও জানে, 12। ঠিক না? তো সাদিপ কি মার ফেডর মধ্যে মরা আছিল না জিন্দা আছিল? বয়স ইবে ধইজ্যি না? ধরন ন ফরিবো না, 1 বছর ধরন। কত ইয়া? মার ফেডত আছে, আগে বাফর হন্ডে আছিল? ফিডর মধ্যে মরা আছিল না জিন্দা আছিল? তে এন্ডা হন পক্ষে 30 বছর ধরন ন ফরিবো না? বাফে বিয়া গইত্তে 30 বছর লাইগ্যে তো। আচ্ছা, তো 20 বছর ধরো না। ইয়া 20 তো কত, 13 কত? 33 বছর। আজিয়া ঘরত যাইয়েরে হইবো, "ও মা, বিয়া উগ্গা গরাই দও।" ইয়া হ বছর ই? জোরে হ, হ বছর? আর স্কুল, কলেজ, ভার্সিটির ভাই অক্কল, এক্কানা খেয়াল গরিবেন, হ বছর? বাফর ফিডত আইবার আগে সাদিপ হন্ডে আছিল? মরা আছিল না জিন্দা? হ বছর? হতে ইবার হিসাব নাই। ধইল্লাম 1 লাখ বছর। তাইলে ইয়া বয়স অইতে হত 1 লাখ। ইসলাম বহুত সহজ, যদি মন সুন্দর গরি চাআ যায়। ইসলামর মতো গোছানো সুন্দর আর কিচ্ছু নাই। তইলে আঁর সাদিপর বয়স হত? 12 বছর হইয়ি দে না? হ বছর? তো 12 বছর ইবে, ইন্দি অইলদে 1 লাখ 32 বছর। ব্যাপার কি? মনত রাখবেন, 12 বছর ইবে অইলদে ইবার দুনিয়ার আইবার বয়স, রুহর বয়স ন। রুহর বয়স আর হত আল্লাহ ছাড়া আর কেউ ন। আর অনর আঁরার বয়স দুয়ো। উগ্গা অইলদে দুনিয়ার বয়স আর উগ্গা অইলদে রুহর বয়স। উগ্গা দুনিয়ার বয়স। এক্কানা জোরে হইলে আঁই খুশি। উগ্গা অইলদে দুনিয়ার বয়স আর উগ্গা অইলদে দুনিয়ার বয়স হত বছর? 12 বছর। দুনিয়ার বয়স হত বছর? আর রুহর বয়স হত? আর এক্কানা জোরে। একবারে ফুল ভলিউম একবার হন সুবহানাল্লাহ। এবেলা আঁই অনরাত্তুন জাইনতাম চাই, সাদিপ জিন্দা আছে দে কি নাকর হারনে, আতর হারনে না রুহর হারনে? তো সাদিপর বয়স যদি 12 অয়, রুহর বয়স তো জানা, সাদিপ এত্তত্তুন জিন্দা আছে। সুবহানাল্লাহ, এক্কানা জোরে হন। আঁই ছোড অরে দি ধইজ্যি দেরি, বুড়ার হতা বাদে দিলাম। ছোড দি ধইজ্যি দি, যাতে আঁরা জিনিসসান বুঝিত ফারি। তইলে আঁরা জানি দে 12 বছর। ইবে কি জন্ম নিবন্ধন যদি আঁরা এক্কানা খেয়াল গরি চাইত ফাইত্তাম, বেগ্গিনর উত্তর এন্ডার ভুতরে আছে। আজিয়া ঘরত যাইয়েরে লাইসেন্স যাত্তুন আছে, voter ID card যাত্তুন আছে, জন্ম নিবন্ধন যাত্তুন আছে, সার্টিফিকেট যাত্তুন আছে, দয়া গরি বাইর গরিয়েরে অনর জন্ম সাল চাইবেন, এন্ডে লেহা আছে, date of birth, date of birth, জন্মের তারিখ, রুহের বয়স নয়। যেদিন্নে জন্ম অইয়ে এদিন্নেত্তুন তারিখ গনের দে। বুঝিত ফাইয়্যেন না? তইলে দেহর বয়স বদ্দা আলাদা, রুহর বয়স। আঁরার রুহর বয়স ধইল্লে আল্লাহ দিলে এক এক 10-12 লাখ বছর তো কি বাংলা। বুড়ো তো বেগ্গুন মুরব্বি। সুবহানাল্লাহ বেরে ন হঅ। তইলে জাননর ফরও কিছু জানন বাকি। এই জিনিসসান মাথাত রাখবেন। হনে জানিত ফারে, যে সব সময় হয় আঁই কিছু ন জানি, আল্লাহ ইতারে জানিবার সুযোগ দেয়। আর যে হইবো দে আঁই বেগ্গিন জানি, শেষ হন না। যদি হয় আঁই বেগ্গিন জানি, এদিন্নেত্তুন শেষ। আর যে হইবো দে আঁই কিচ্ছু ন জানি, আল্লাহ হইবো দে ইতারে আরো দিম দে আঁই জ্ঞান, আরো দিম দে, আরো দিম দে। সুবহানাল্লাহ। এই হতান মনত থাইবো না? এবার মানুষ মারা গেলে অনরা যেন্দে রাহন, আঁই হষ্ট দি ফেলাই ফানলাম বেশি। আঁর ভাই অক্কল আঁরে খুব চমৎকার উগ্গা বিষয় দি, আঁই ইবা এক্কানা তুলি দিবার চেষ্টা গরি দি। তারপর আঁই আঁর আলোচনাত ইনশাআল্লাহ যাই। অনরার এলাকার মধ্যে মানুষ মারা গেলে ওই লাশ ইবে রাহিয়েরে উগ্গা মাইকত অ্যানাউন্স গরে না? আঁই তো হনোদিন ন উনি অনর এলাকাত, কিন্তু আঁই হইদ্দে মিলের নান চন চাই, অমুকের ঘরের অমুক এত ইয়ে সকাল এতটা বাজে কি করেছেন? অনরা হন, আঁই হইতাম ন, কি করেছেন? ইন্তেকাল মানি অইলদে ট্রান্সফার। ফিনিশ নয়। সরকারি চঅরি ট্রান্সফার অ না? ইয়ত্তুন ট্রান্সফার গরি বান্দরবন দিয়্যে না? সরকারি চঅরি গেইয়ে গই? বেতন বন্ধ অই গিয়ে? উগ্গা অইলদে ট্রান্সফার, আর উগ্গা অইলদে ফিনিশ। দুয়ার আসমান জমিন পার্থক্য। আঁর যুবক ভাই অক্কল আঁত্তুন আরো ভালা জানে। ট্রান্সফার শব্দের অর্থ আলাদা, ইন্তেকাল বামানা ট্রান্সফার। তার মানে কি? আল্লাহ যতদিন হুকুম গইজ্জে, রুহ জগতত আছিলে, ইন্তেকাল ট্রান্সফার গরি বাফর ফিডত আইস্যো। আল্লাহ যতদিন চাইয়্যে বাফর ফিডত আছিলে, এবার আল্লাহ হুকুম দিজ্জে মার ফেডত আইস্যো। মার ফেডত আল্লাহ যতদিন চাইয়্যে হুকুম দিজ্জে আছিলে, কেউ 10 মাস আছিল, কেউ 9 মাস আছিল, কেউ 9.5 মাস আছিল, কেউ বরাবর 10 মাস 10 দিন আছিল, কেউ আছিল যে 7 মাস, বাইরে গিয়ে আল্লাহ যেত্তে হুকুম দিয়ে। এবার আল্লাহ যারে যতদিন দুনিয়াত রাইক্যো চাইয়্যে রাইক্যে, আল্লাহ হদ্দে বাইর অ। আর আগে এগু হবর। গাড়ি স্টেশন ফাল্টার দে। বদ্দা গাড়ি স্টেশন। আচ্ছা। আঁরার বাফ, প্রত্যেকজনর বাফ কয়জন? কেউ যদি হয় তোর বাফ দুয়ো, ইতে দাঁত উগ্গা রাইবো না মাইনষে? বাস্তব কথা হঅন আছে। কেউ যদি হয় তোর বাফ দুয়ো, ইতে দাঁত উগ্গা রাইবো না? ডাইরেক্ট ওই বাইজ্জা বাঁশ দি দাঁত ফিটি দিবো না? ইন কি হলি দি তুই? তো অনারার এলাকাত যেত্তে হনো বাফ মারা যায়, ফোয়া অক্কলে হাঁদে না? কেনে জোরে হই? আঁই আঁর এলাকার হতা এন্ডে ন আনির, আঁই অনর এলাকার হতা অনরে দিচ্ছি। লাশ হন্ডে রাহে, ভিতরর রুমত না সামনর রুমত? বাফরে ধরিয়েরে ফোয়ায় হাঁদে না? কি হই হই হাঁদে? ও বারে, তুই আঁরে ফালাই। অনরা কি হন ইতা আঁই ন জানি। অনে আঁরে ফালাই গিয়ে গই, আঁর বাবা আঁরে ফালাই গিয়ে গই, এতিম বানাই গিয়ে গই। শব্দ হন সে এতিম বানাই। শব্দ আরেকখান হন, এতিম বানাই। এক্কানা জোরে হন, এতিম বানাই। আবার হই, মাইকর আওয়াজ যদ্দুর যার, কেনে খেয়াল গরন, আঁরে এতিম বানাই গেইয়ে গই দি ইবা যদি ইতার বাফ অয়, যারে ধরি হাঁদের ইবা হন, তারেক আবেদিন হুজুর মাহফিল গরি, তার মানে ইবা এন্ডে আর নাই। মোকাররম বারী হুজুর এজু, জোরে হন না, মোকাররম বারী হুজুর এজু, আবেদিন হুজুর, তো গেইয়ে গই মানে আছে ন, আছে মানে গেইয়ে গই ন। তো যারে ধরি হাঁইনতা লাইগ্যো, আঁর বাফ আঁরে ফালাই গেইয়ে গই, গেইয়ে গই দি ইবা হন, যারে ধরি হাঁইনতা লাইগ্যো ইবা হন। হারন যিবারে ধরি হাঁইনতা লাইগ্যো ইবা কি গেইয়ে গই না আছে? কেনে জোরে হন না? ও বারে, আছে না? ইন্দি ধরি যিনি, আর ইন্দি হদ্দে গেইয়ে গই। ও মাইল্লে ফিরের, গেইয়ে গই দি ইবা একজন, আছে দি ইবা একজন, ইয়া বাফ কয়জন অইয়ে? এবার হ বাফ কয়জন? আল্লাহু আকবার। এতাল্লাই কোরআন বুঝন ফরে। আল্লায় কোরআনত হত চমৎকার আঁরারে পরামর্শ দিয়ে, "وكونوا مع الصادقين।" বান্দা নমাজও ফড়ো, আর বন্ধু তোয়াইয়েরে বন্ধুর লয় সম্পর্ক রাইক্যো। তুই রোজা রাহো, রোজা রাহিয়েরে আঁর বন্ধু তোয়াইয়েরে বন্ধুর লয় সম্পর্ক রাইক্যো। কিয়া? শয়তানে ভালা হই ল্যাং মারি দিবো দে তুই বুঝিত থাইক্তা ন। আর শয়তানে চাদে বান্দার নেক আমল নষ্ট গরিয়েরে জাহান্নামত লই যাইবার লাই। শয়তানর ফান্দ ইন তুই বুইজতে ন, যে আঁরে খুশি গইজ্জে ইতে শয়তানর আগে ল্যাং মারি দি, ইল্লা উগ্গা ফাক্কা বন্ধু তোয়াইয়েরে বন্ধুত্ব গরো, যাতে ইবে তোঁয়ারে সাপোর্ট দেয়, ডঁর গরি হন সুবহানাল্লাহ। তাইলে গেইয়ে গই দে একজন, এবার অনর হাছে আঁর প্রশ্ন, এন্ডে ভিতরে বাফ হুন, আছে দে ইবা না গেইয়ে গই দে ইবা? অনরা যিবা হন আঁই ইবা হই। আছে দে ইবা। তাইলে অনত্তুন হাঁদানি ইবা ভুল অইয়ে দে না? হাঁদানি শব্দ কি অইয়ে? আঁর বাফ আঁরে ফালাই গেইয়ে গই ইবা আর হন যাইতো। হুনন, যিবা গেইয়ে গই ইবা অইলদে বাফ। আরো জোরে। যিবা গেইয়ে গই ইবা হন? আছে দে, ইবা অইলদে বাফ ইবার কভার। সুবহানাল্লাহ। গেইয়ে গই দে ইবা হন? আর আছে দে ইবা কভার, কভার। এবার কভার ইবার হারনে তো বাফ জিন্দা ন, বাফ জিন্দা তো রুহর হারনে। العاقل تكفيه الإشارة. এক্কানা খেয়াল গরন না বাজি, আঁরে খুব কঠিন সাবজেক্ট দিয়ে দে। এতাল্লাই, এতাল্লাই ইল্লে গরি গরি হন ফর, অনত্তু হনো হষ্ট অর না বাজি? আঁর বিরক্ত অইতে লাইগ্গুন না হনো? যিবা গেইয়ে গই ইবা বাফ। যিবা আছে শুতে কি বলতে বাফর কবর। মনত রাইবেন, দেহ ফুরি গেলেও রুহ ন মরে। সুবহানাল্লাহ ন হঅর। আত ভাঙ্গি গেলেও রুহ ন মরে, গলা হাডি গেলেও রুহ ন মরে। হারন মরণ আছে দে দেহর, রুহর হনো মরণ নাই। ডঁর গরি হন। আল্লাহু আকবার। মরণ আছে দে কিয়র? দেহর না, মরণ আছে দে কিয়র? রুহর হনো মরণ। আচ্ছা, এক্কানা জিনিসসান বুঝিবা। আল্লায় কিন্তু ইন আঁরারে আগেই স্পষ্ট গরি দিয়ে, আঁরা অইন্য দোষ তোয়াইতে তোয়াইতে আয়াতর মর্ম বুঝি ন ফারি দে। আর আঁরার এক্কান বদ অভ্যাস অইল দে, একজনে 1 ঘন্টা ভালা হতা হইয়ে ইন আঁরা ধইত্তাম ন। ওই এক্কান কি শব্দ ভুল অইয়ে, হালি ফুরা এলাকা উড়াই ফেলাইবো দে না? ঠিক না বেঠিক হন বাজি? ইমাম সাবে 30 বছর ফইজ্জন্ত সহিভাবে নামাজ ফরাইয়ে, প্রশংসার উগ্গো মালা নাই। হনোদিন যদি লোকমা হাইয়ে দেরি তারাবির মধ্যে, চার দোয়ানত, বুঝিবে, ভালা না। আমার 30 বছর বাদে কি হলি? লোকমা হাইতে, বুড়ো গিয়ে আর হত চলিবো। লোকমা হাইতে ন তখন না। অথচ আঁর ভাইয়ে ন জানে, লোকমা হন নান কোরআনর মুজেজা। সুবহানাল্লাহ, আঁর মনে আরো জোর অইবো। হাফেজ কোরআন তেলাওয়াত গইত্তে যত লোকমা হাইবো অইবো কোরআনর শান, কোরআনর মুজেজা, আঁর নবী মুস্তাফার ইজ্জতর প্রশ্ন, ডঁর গরি হন, সুবহানাল্লাহ। এক্কানা বুঝিবেন। ইয়া, আল্লাহ হইয়ে দে মরণর আয়াতে বেদে কুল্লু নাফসিন, মাশাআল্লাহ, হইবেন না, আর এক্কানা জোরে জোরে হন না, কুল্লু নাফসিন। আঁই ওলামায়ে কেরামর এক্কানা দোয়া তোয়াই দি, দোয়ার ভিখারি অইয়েরে, আল্লাহ পাকর রহমত। আঁর মুখে মুখে হন, কুল্লু নাফসিন যায়িকাতুল মউত। এবার অনারা বেগ্গুন অর্থ ইয়ান জানন, প্রত্যেক প্রাণীকে মৃত্যুর, এ তো মাশাআল্লাহ, হই ফেলন চাই, প্রত্যেক প্রাণীকে মৃত্যুর। আঁই আওয়াজ বড় গরি ফেলে তো সামনে যাইয়ুম দে। আচ্ছা, আঁই কি বেশি কঠিন গরি ফেলাই না হনো? না, আঁর ভাই কলা লাগাই দি দেন, আঁই নিতাম বাজি। বিষয় অইবে, কুল্লু নাফসিন যায়িকাতুল মউত, প্রত্যেক প্রাণীকে মৃত্যুর, ও মৃত্যুর কি গ্রহণ গরিবো দে? আল্লাহ সাথে না গ্রহণ গইত্তো হইয়ে? আর স্বাদ যদি বুঝি ন ফারো, ঘরর মধ্যে যিবা রাঁধে, ইবারে যাই ফুছার গইল্লে স্বাদ হারা হয় বুঝাই দিবো। শুনুন, আঁই এবেলা আঁই হইয়ুম, অনারা আঁরে, আঁই কিচ্ছু হইতাম ন, অনারা শুধু আঁরে চাই চাই হইবেন দে। স্বাদ বুঝে দে কি হানে, আতে না জিব্বায়? মাশাআল্লাহ। আঁই হাইয়ুম, অনারা চেহারা চাইবেন, মিডে তিতে জালিন অনারা হইবেন না, হইতাম ন। আঁই কিন্তু ন হই, অনারা বুঝতে লাইগ্গুন দে, মাশাআল্লাহ। আঁই কিছু ন হই, অনারা বুঝিলেন কেনে? আব্দুল হুজুর তো চেহারা ইয়ান চাই বুঝি দে। ইবার নাম অইল দে স্বাদ। স্বাদ মানি অইল দে আঁর মা বইনে রাঁধানর ফরে ডেকচির মধ্যে এই চামিচ এক্কান দিয়েরে, লবণ এই। ইবার নাম অইল দে জাইকা। আঁর মনে সুবহানাল্লাহর আওয়াজ ইবার এক্কানা বড় অইবো। জাইকা মানি এবার কি আঁর বইনে কি এক ফুড়া হাইয়েরে চাইয়ে নাকি ফুরা তরহারি হাই ফেলি? এক ফুড়া হাইয়েরে ওই আঁর মুরব্বি এক্কানা কাহা দে, ভাত বেগ্গুন চিবান ফরে না। মা সিরিঙ্গি মানুষ এন্ডে তো হয় দের হতাই না আবার হন নাকি? ভাত কি বেগ্গুন চিবান ফরে না? বেগ্গুনর মার বুঝা যায়। আল্লায় হদ্দে, কুল্লু নাফসিন, রুহিন নয়, নাফসিন, প্রত্যেক প্রাণীকে মরণের স্বাদ গ্রহণ করতে হবে। তার মানে, ও আঁর বান্দা, ও আঁর সৃষ্টি, মরণ ইয়ান কি তিতে না, মিডে না, জাল না, ইয়ান তোত্তুন চঅন ফরিবো। ও আল্লাহ, মিডে হাল্লাই, জাল হাল্লাই? রবে হদ্দে, যে আঁরে খুশি গরিবো, ইতাল্লাই মরণ ইয়ান মিডে অই যাইবো, যে আঁরে নারাজ গরিবো, ইতাল্লাই মরণ ইয়ান জাল অই যাইবো। এবার অনর এলাকাত ঘটের না চন চাই। কিছু কিছু মানুষ মারা গেলে এলাকার মানুষ চেহারা চাইয়েরে হদ্দে, "ও, যে সুন্দর অইবি।" আরেকজন আইয়েরে হদ্দে, উডো চা, ছোড বাইচ্চার নান ঘুম যার না। কি সুন্দর বাচ্চা আছে না? কি সুন্দর লাগছে, সুবহানাল্লাহ। হয় না? আর উগ্গুয়া হদ্দে, চা, মরণর ফর চেয়ারান কি ফক ফক অই গুরা অলির দে না অই। উইন্নুন না? ও মুরব্বি অক্কল, এক্কান আওয়াজ দঅ, উইন্নুন না? বউতজনে দেইক্কুন না? আবার কিছু কিছু লাশর মিক্কে মানুষ চাইতে গেলে ইতারা হদ্দে, أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية। যেই রুহওয়ালা আল্লাহরে খুশি গরিয়েরে দুনিয়াত্তুন যাইবো, যাইবার টাইম অইবো, ফেরেশতা আইয়েরে হইবো দে, ও আল্লাহর খুশিওয়ালা রুহ, হষ্ট ন ফাইয়ো, হষ্ট দিতেন ন, আল্লায় তোঁয়ারে ডাহের দে, আল্লায় তোঁয়ারে ডাহের দে, সুবহানাল্লাহ হঅ না। আল্লায় তোঁয়ারে নিবার লাই আঁরারে ফাটাইয়ে দে, জান্নাতত তোঁয়ার লাই আল্লাহ প্রস্তুত গরি রাইক্কে দে, تجري من تحتها الأنهار ওয়ালা, আবাদুল আবাদ ওয়ালা জান্নাত আল্লাহ তোঁয়ার লাই রাইক্কে দে। তুঁই দুনিয়াত হষ্ট গইজ্জো, হষ্ট সইজ্য গইজ্জো, কিন্তু সবর ন হারো, আল্লাহর উদ্দি বিরক্ত ন, আল্লাহ তোঁয়ার উদ্দি খুশি অই গিয়ে। ডঁর গরি হঅন না সুবহানাল্লাহ। ও يا أيتها النفس المطمئنة, হষ্ট ন ফাইয়ো, ন ডরাইয়ো। আইয়ো, আস্তে গরি বাইরে যাইবো, আস্তে গরি বাইরে যাইবো। এন ভাবে বাইর অদে, কেঁডা বাইর অদে জিল্লা হবর, ইয়াত্তুন হবর নয়। চেয়ারা ইয়ানর মইধ্যে আঁশি থাই যাইবো। এবেলে ইয়ান বুঝিবেল্লাই এক্কানা ফিছুদি যন ফরিবো, যাইত ফারিবেন না? ফাঁচজনে হদ্দে ফাইজ্জুম, আর গুনে হদ্দে হুজুর বিরিয়ানি দে। বেশি রাইগ্গো অই ফাঁচজন। এগা ছোডবেলার মইধ্যে ফেরাক ফুডিয়েরে এটিএস মারিবার ডরে ঘরত ন হদে, এইল্লা কিছু বুদ্ধিজীবী এন্ডা আছে না? বউত আছে। ফেরাক ফুট্টি দে কেলা হাইতো যাইয়েরে ইতে যা তুন্নি ফেরাক ফুডিলে কি মারন ফরে? ইতা জীবনত ন হতো, হদে ঠেং হাডি ফেলিম দরকার অইলে। আর ডাক্তার অক্কল বড় চালাক, যে ডরায় ইতার চোগর সামনে যাই ফানি ফেলা দে। মাতো না বাজি। ইতে ডরে আদ্দান মরি যার, ইতে চোগর সামনে যাই এক ফোঁটা এক ফোঁটা ফানি ফেলায়। ইতে এন্ডা ভিতর ফানি আর আছে না? জোরে হঅ না বাজি, আছে না? ছোডবেলার মইধ্যে যারা যারা মেডিকেলত গেইয়ো ডাক্তারর হাছে ইঞ্জেকশন মারিবেল্লাই, এটিএস মাইল্লে মানুষ ন মরে, উগ্গো সুইর গুতায় কি মানুষ মরে না? কিন্তু আঁরা বেগ্গুনে জানি, তারফরে বাঘ ডরা ডরায়। ঠিক না বেঠিক হঅ না? তো ছোডবেলার মইধ্যে যেত্তে ডাক্তারর হাছে যাইতো, আঁরা যাইতাম, ডাক্তারে হইতো দে, গিয়া, তোঁয়ার নাম কি? তোঁয়ার বাফর নাম কি? তোঁয়ার স্কুল হন্ডে? হন ক্লাসত ফরো? ইন্দিন হন নি? ইন্দি ওই তুলই ইন্দি আরে। মাতো না বাজি, যিয়ান সত্য। ইতো এক্কানা কুজোর আছিল। ডাক্তারে হদ্দে, তোঁয়ার মাইয়া বিয়া দিবা না, দিন ফুছার গইত্তে লাইগবো। আছে না নাই? আবার বউত সময় ডাক্তারে হদ্দে, ও চঅ চাই, আঁর এন্ডে ওষুধ কি কি আছে, চঅ চাই, চঅ চাই, চঅ চাই। ও ডাক্তার, ইন কিল্লা গইজ্জো দে? এবার সায়েন্সর ভাই অক্কল উনো। বেথা লাগে দে ব্রেন অ্যাক্টিভ থাইলে। আঁই বুঝাই ন ফারি ফান, আরো জোরে হঅ না। কেউরে যদি চামড়া ধরি চিপ দঅ, ব্রেন যদি অ্যাক্টিভ থাকে, মনোযোগ যদি থাকে, ইতে ইন্দি তুঁই চিপ দিবা, ইতে চেহারা ফাল্টি যাইবো, বুঝছো? ইঞ্জেকশন যদি ঢুকায়, ইতে যদি মনোযোগ থাকে, করোনাকালীন বেরি মনত গরি চঅ না। ইল্লা অইয়ে না? আর যেত্তে ইতার মনোযোগ নাই ইঞ্জেকশনর প্রতি, ঢুকাই দিয়ে হয়তো বাইর গরি। চেহারা ফাল্টাইয়ে না? এবার উনো। হায়, হায়, হায়। মরণর টাইম অইয়ে। কুল্লু নাফসিন যায়িকাতুল মাউত, আয়াত ইবা রাখন, তাফসীর রাখন। يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي। আয়াত তো রাখন। কারণ একদিন না একদিন এই ঘটনা সামনাসামনি আঁত্তুন, অনত্তুন, আঁরাত্তুন, বেগ্গুনত্তুন তঅন ফরিবো। হার নসিবত কি জুটে হইত ন ফারি, কিন্তু আল্লাহর হাছে আঁরা ভালান আশা গরি। ঠিক আছে না বাজান? বান্দা ইবা সবসময় দোয়া গরে, আল্লাহ, মরণকালে কালিমা নসিব গরাইও, মরণকালে তোঁয়ার নবীরে চাইবার এক্কানা সুযোগ গরি দিও, মরণকালে তোঁয়ার নবীরে চাইবার এক্কানা সুযোগ গরি দিও। সুবহানাল্লাহ, আওয়াজে। মরণকালে জান্নাত যেন আসানে বাইর অই, আল্লাহ, তুঁই এক্কানা দয়া গইজ্জো। মরণকালে আল্লাহ, তৃষ্ণা কষ্ট যেন ন ফাই, তুঁই এক্কানা দয়া গইজ্জো। আল্লাহ, মরণকালে আঁই যেন ঈমান লইয়েরে হাসি মুখে যাইত ফারি, দোয়া গইজ্জো। আজীবন বান্দা দোয়া গইজ্জে, একদিন ইবার দোয়া কবুল অই গিয়ে। কিন্তু হঁত্তে দোয়া কবুল অইয়ে বান্দা ন জানে। দোয়া কবুল অই গিয়ে। এবার যেত্তে মরিবার টাইম আইস্যে, আগে আইয়েরে দেহের দে, আঁর বউত মুরব্বি অক্কল আঁর লয় হয়তো এহন একমত অইবেন। বউত মানুষ, আগে তো মানুষ ঘরত মারা যাইতো, এহন তো হঁত্তে হন মারা যায়, হোয়া ন যায়। মানুষ মারা যাইবার সময় বউত সময় মুরব্বি অক্কলে হইতো দে, দরজাত্তুন সরি যা, জানালাত্তুন সরি যা, আইয়ের দে, আইয়ের দে, আইয়ের দে। ন মাতে কা? মুরব্বি অক্কলত্তে মাতন ফরিবো তো বাজি। ও আঁর দাদা অক্কল, ইল্লে হই দে, ইল্লে রেকর্ড এন্ডে। এই সরি যা, সরি যা, সরি যা। ওমা, হারে সইত্য হর, কি দুঃখ হর, আইয়ের দে, আইয়ের দে, আইয়ের দে। কারণ মানুষ যেত্তে মরিবার টাইম অয়, আল্লাহ তার চোগর ফর্দা তুলি দেয়। না, সুবহানাল্লাহ, এবার ঘরত যাই হই। না, না, আরেক্কান আস্তে গরি হন। মানুষ যেত্তে মরিবার টাইম অয়, আল্লাহ কি গরে? চোগর ফর্দা। এত্তে ইবে এন কিছু দেহে, যে আঁরা সাথে থাইয়েরও। মানুষ 12 দিন দোয়া গইজ্জে, আল্লাহর কাছে কবুল অই গিয়ে। এবার যেত্তে আজরাইল আইস্যে, জান লইবার সুন্দর চেহারা, এই জীবনর প্রথম ফেরেশতা সাব। কেন মনে ঘুরে হন না, সুবহানাল্লাহ। সুবহানাল্লাহ। জান্নাতি ফেরেশতা চাইরজন আইয়েরে হানে হানে হদ্দে, ওয়া, এক্কানা বাদে তোঁয়ার জান বাইর অইবো। টেনশন ন গইজ্জো, আঁরা আছি। টেনশন ন গইজ্জো, আঁরা আছি। আল্লায় জান্নাতর পোশাক তোঁয়ার লাই তৈরি গরি রাইক্যে। তোঁয়ার আত্মীয় স্বজনে কাফন দিলে দক, ন দিলে নাই। গোসল গরাইলে গরক, ন গরাইলে নাই। আল্লাহ বেগ্গিন রেডি গরি রাইক্যে। আল্লাহ বেগ্গিন। এবার যেত্তে বান্দা ইবা হদ্দে একদিন না একদিন মরন যেত্তে ফরিবো, আঁর মরন যেত্তে এত সুন্দর অর মাইল্যা ফিরের, ইয়াত্তুন খুশি আর কি অইত ফারে? হঠাৎ গরি দেহের দে, জান যা শুরু অর, ইন্দি নবী মুস্তফার চেহারা মোবারক সামনে চলে আইস্যে। এবার বান্দার, আল্লাহু আকবার। হষ্ট জান যাইবার ইয়ার তুলনা নাই। যেত্তে আল্লাহ পাক রব্বুল আলামিন নির্দেশ দিয়ে, আঁই বেগ্গুনর গভীর মনোযোগ আশা গরি। يا أيتها النفس المطمئنة ارجعي، ارجعي، ارجعي, বাইর অ, বাইর অ, إلى ربك, তোর প্রভুর মিক্কে, তোর আল্লাহর মিক্কে, راضية مرضية, তুইও খুশি অই বাইর অ, কারণ তোর উদ্দি তোর আল্লাহ খুশি আছে। খুশি অই বাইর অ। আল্লায় যেত্তে হুকুম দেয়, ফেরেশতা যেত্তে উনাই দেয়, রুহ ইয়ান আর বাইর অইতে কিপটামি ন গরে, ইয়ান বাইর অন শুরু গরে। হঠাৎ গরি দেহে দে নবীর চেহারা মোবারক। চাই থাইক্যে। বুঝন না, কেন বুঝি ন? ইতার মনোযোগ ইন্দি, ইতে ফল অই গিয়ে ইন্দি, চাই থাইক্যে ইন্দি, কি অর খবর নাই। জান্নান বাইর অই গিয়ে, আঁরা যাইরে চোখ বন্ধ গরি, চেহারা ইন ফর্সা দি ফর্সা গিয়ে, আলোকিত আলোকিত গিয়ে, সুবহানাল্লাহ। এবার আওয়াজ দিয়েরে হন, ইজ্জত দিবার মালিক হন? আরেক্কানা জোরে হন, ইজ্জত দিবার মালিক হন? পৃথিবীর বউত বিশ্ব সুন্দর সুন্দরীওয়ালা মরণর পরে চেহারা ইন চনর মতন আছিল, চনর মতন আছিল। আবার বউত সময় রাস্তার ভিক্ষুক মরণর পরে চেহারা ইন সুন্দর অই গিয়ে, ইয়ান এই আল্লাহ প্রদত্ত ইজ্জত, ডঁর গরি হন, সুবহানাল্লাহ। আর যার জান যাইতে বাইর অইতে খবর অই যাইবো, ইয়ান চেহারাত দেহা যাচ্ছে। এবার অনে মানন আর ন মানন, বাস্তব ইয়ান। অনে যদি হন দে আঁই ইয়ান ন মানি, ন মানিলে ইয়ান চন ফরিবো দে। চাইবার আর দ্বিতীয় উপায়, আল্লাহ আঁরারে সুন্দর মৃত্যু দান গরক। আমিন। আল্লাহ আঁরারে ইজ্জতর মরণ দান গরক। আমিন। আল্লাহ আঁরারে ইমানর মরণ দান গরক। আমিন। ইয়ানত্তুন বড় নিয়ামত আর কিছু ন গরে ভাই। ঠিক না বেঠিক হন না? অনর জানাজা যেত্তে অইবো এলাকার মানুষ ভাঙ্গি ফরিবো। বেগ্গুনে দোয়া গরিবো, আল্লাহ মাফ গরি দও, আল্লাহ মাফ গরি দও, আল্লাহ মাফ গরি দও। একজনর দোয়া যদি আল্লাহ কবুল গরে, সুবহানাল্লাহ ন হর বাজি। আঁরা কেন কিত্তে জানো নি ও ভাই? নিজর লাভ ফান নিজে ন বুঝি দি। সুবহানাল্লাহ হইলে কি নিজর লাভ অইবো না লস অইবো? ঘরত থাইলে কি সুবহানাল্লাহ হইবার আর হনো সুযোগ আছে না? এক্কান মাহফিলত বইস্যি দে এন্ডে সুবহানাল্লাহ হই ন ফারির দি। ইয়াত্তুন বড় আফসোস আর কি অইত ফারে আঁরার? চাই ডঁর গরি একবার হন সুবহানাল্লাহ। আরেক্কানা জোরে হন সুবহানাল্লাহ। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে নবীর দরুদ সালাম। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে আমার দরুদ সালাম, নবীর দরুদ সালাম, নবীর। নবীর সালাম। اللهم صل على سيدنا محمد، اللهم صل على سيدنا محمد। ডঁর গরি একবার হন, মারহাবা। ফেরেশতায় রুহ ইয়ান লই যায়। আর রুহ রাখিবার জাগা অইলদে হওয়ান? ইল্লিন। বালা। আর যিন বালা রুহ যায়, ইনরে আল্লাহ এন্ডে সম্মান দি দি লই যাইবো। সুবহানাল্লাহ। এক্কানা জোরে জোরে হন না ভাই। সুবহানাল্লাহ। ইয়ানরে আল্লাহ যদ্দুর সম্মান দন, যেদ্দুর দুনিয়াত ন ফায়, ইয়াত্তুন বেশি সম্মান আল্লাহ এন্ডে দিয়াত থাকে। ফেরেশতারা ফইজ্জন্ত স্বাগতম জানায়। আইয়ো, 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 নেককার রুহ, আইয়ো, জান্নাত ইয়ান আল্লাহ তোঁয়ারাল্লা রাইক্কে দে, সুবহানাল্লাহ। ইয়াত্তুন বড় সম্মান বদ্দা আর কিছু অইত ফারে না? কারণ একদিন না একদিন তো মরণ ফরিবোই। ঠিক না বেঠিক? এবেলা আইয়ুন। যারা নবীর, ইতারা বেগ্গুনর চেহারা সুন্দর। সুবহানাল্লাহ। সুবহানাল্লাহ। যারা নবীওয়ালা অইয়্যে, আল্লাহওয়ালা অইয়্যে, ইতারা হালা অইলেও সুন্দর। সুবহানাল্লাহ। আর যারা নবীওয়ালা, আল্লাহওয়ালা অই ন ফারে, ইতারা সুন্দর অইয়েরে চেহারা ইয়ান হনো মায়া নাই। আর সুন্দর মানি ফর্সা ন। চাকমা বিয়া গরিবা না? না। তুমি ফর্সা আছো তো, গরো না। না। বেড়া ফুরা তালানো না। তার ভাই হইবো দে, শত্রু তাইলে আঁর লিল্লে গরদ্দে না তুইও ভাই। তো সুন্দর হারে হয়? সুন্দর মানি অইলদে যে চেহারার মিক্কে চাইয়েরে মনর মধ্যে ভালোবাসা আইবো, শ্রদ্ধা আইবো, মায়া আইবো, ইয়ানরে হদ্দে সুন্দর। এতাল্লাই প্রত্যেক সন্তানর চোগত মা সুন্দর। সুবহানাল্লাহ ন হর বাজি। প্রত্যেক সন্তানর চোগত মা সুন্দর কিল্লা হদ্দে? মা বেগ্গুন কি লম্বা, সুন্দর, সব ফর্সা? না, না। সন্তানে যেত্তে মার মিক্কে চায়, এত্তে মায়া দি চায়, শ্রদ্ধা দি চায়, ভালোবাসা দি চায়, মহব্বত দি চায়, এতাল্লাই সুন্দর লাগে। আর এক্কানা জোরে হন সুবহানাল্লাহ। এন্ডে আঁর বউত ভাই অক্কল, দাদা অক্কল বই থাকি দে, জীবনে বউত বছর কি মা চেহারা ন দেখে, বাবার চেহারা ন দেখে, কিয়া? কবরত শুই থাকি দে। বউত মা হারা সন্তান, বাপ হারা সন্তান এন্ডে বই থাকি দে আছে। বেগ্গুনর চেহারা দেখে, মা চেহারা ন দেখে, বাবার চেহারা ন দেখে। আল্লাহ যদি আঁরারে ইসলাম মান বুঝার তৌফিক দেয়, বিশ্বাস গরন, পুরা সারা পৃথিবী শান্তি এবং শান্তি ছাড়া অশান্তি অইবার হনো সুযোগ নাই। আঁরা নিজর মতো ইসলাম বুঝতাম যাইয়েরে বেজাল লাগাই দিদ্দি। আঁর হতা হষ্ট ফাইতা লাইগ্গন না, বুঝির বা। আঁই আর 5-10 মিনিট আছি, তারপর শেষ গরি শেষ। বউত জনর চেহারা বিরক্ত গিয়ে দে দেহা যার। হুজুর, অনর ওয়াইজ সব সময় দেখি টিভিত এক ডইল্যা, ভিডিওত এক ডইল্যা, আজকে এক ডইল্যা, এই মিল ন ফার দিল্যা বউত জন। আছে না নাই? আল্লাহ আঁরারে এক্কানা কবুল গরক। অনারারেও কবুল গরক। আমিন। রুহর হনো বয়স নাই। আঁরার জানা নাই। বেল রুহ হওয়ান? ভাই, এক্কানা জোরে হন, রুহ হওয়ান? অনর সারা শরীর রুহ আছে না? হন জাগাত রুহ আছে দেহন যে? ইয়ত তাইলে ইয়ান লড়ের কেন? অনে সারা শরীরত জানন দে রুহ এক্কান, কিন্তু অনে যেন্ডে দেবেন রুহ আছে। যারা জোরসে কহো না ইয়া সুবহানাল্লাহ। ডাক্তারে ইসিসি, বিসিসি, কিসিসি, মিসিসি, যত সিসি আছে, বেগ্গিন গরাইয়েরে, হার্ট হুন্ডে আছে, তোয়াই ফাইয়ে না ন ফায়? কিডনির হবর জাইন্নি না? তো জোরে হন না, জাইন্নি না? ব্লাড প্রেশার জাইন্নি না? রুহ হন্ডে দেইক্কি না? এমআরআই গরাদ্দে ফুরা শরীর, ডাক্তরে চাই থাকি দে, রুহ ইয়ান হো, রুহ ইয়ান হো, রুহ ইয়ান হো। কিরে মাইল্লি ফিরে, আড্ডি হওয়ান, রক হওয়ান, বেগ্গিন দেহা যার। সুবহানাল্লাহ। যারা জোরসে কহো না ইয়ার সুবহানাল্লাহ। আছে, কিন্তু দেহা ন যার। রবে হদ্দে ইয়ান তোরারে প্র্যাকটিক্যাল প্রমাণ দি দি, আঁইও আছি, কিন্তু চাইত্তাত্তি ন, চাইত্তাত্তি ন, ইমান লইয়েরে হবরত আয়, হাশরত উঠ, জান্নাত যদি ফস, সালামুন কাওলুম মির রাব্বির রহিম অইয়েরে জান্নাতত আঁই আল্লাহ তোরারে দেহা দিয়ুম। এদিন নে চাইছে আঁরে, এর আগে আঁরে চাইত্তাত্তি নি? সুবহানাল্লাহ ন হর। জান্নাতি অক্কলর আঁরা বেগ্গুনে মনে গরি দি ঈদ মানি আঁরাল্লা সবচাইতে খুশি অইলদে হঁত্তে? জান্নাত। জান্নাত ফাইলে আঁরাত্তুন আর কিছু লাগে না? না। অন্য এক্কানা জোরে হন। জান্নাত ফাইলে তো আর কিছু দরকার না। মনত রাখবেন। এহন হতা ইন হইলে হনে হুক্কে লই যাইবো, আরেক ঝামেলা আছে, হারো ওই এক ডইল্যা নি ফেসবুকত অই যাইবো দে। যুবক অক্কলে ন মাতের কা রে ভাই? আঁই এক্কান মাহফিলত হই দি পাঁচ ওয়াক্ত নামাজ ফরা লাগবে না, শুধু ইয়ান হাডিয়েরে টিকটক উড়াই ফেলি যাবে না। অথচ হতান আছিল দে কথা কি, পাঁচ ওয়াক্ত নামাজ যারা পড়েন না, দরকার নাই পাঁচ ওয়াক্ত নামাজ পড়ার, এক ওয়াক্ত দিয়ে শুরু করেন। আর আঁই চিন্তা গইজ্জি দে এক ওয়াক্ত দিয়ে শুরু গইল্লে আস্তে আস্তে দুই ওয়াক্ত যাইবো, তিন ওয়াক্ত যাইবো, তই এনা পাঁচ ওয়াক্ত। জোর গরিয়েরে, সুন্দর গরিয়েরে এনা পাঁচ ওয়াক্ত চাপাই দিলে জীবনত ফরিবো না। বাফর ডরে, স্যারর ডরে বইলে, সামনে বইলে ইবারে ফরা ন হয়। ইবারে হয় দে টাইম পাস। কিরে বা, মাতো না বাজি। বাফে আইয়্যের, এ তোর বাফ আইয়্যের, ফইত্তো ব। জীবনত এইল্যা বউত বার ফইত্তো বইস্যি নে ন বই? শেষত্তে গিয়ে হন সে ফরা ইন ভিতরে ঢুক্কি? ঢুক্কি? শুধু সময় পাস। হত্তো অফিসে যাইবি ইয়ান সাত দে। না, না, না। আব্বা গিয়ে না, চাচা, আব্বা গিয়ে না। না, না, না। যেত্তে বাপ ঘরত্তু বাইরে, ইতে আর ধরর হন্ডে বই গেছে শেষ। ইবা এক ফরা, আর বলতে মনত্তুন ফরা, মহব্বত গরি ফরা, বুঝি ফরা, ঠিক না বেঠিক? আর এক্কানা জোরে হন, ঠিক না বেঠিক? এবার আঁই অনরারে এক্কান প্রশ্ন গইজ্জুম, যাত্তুন যিয়ান মন চায় উত্তর দিবেন। বেগ্গিন বানানেওয়ালা হন? শেষ ভালো যার সব ভালো তার, আওয়াজ ইবা বড় দিবেন। বেগ্গিন বানানেওয়ালা হন? বেগ্গিন সাজানেওয়ালা হন? এই আল্লাহ বেগ্গিন বানাইয়েরে গরু, ছাগল, হাঁস, মুরগি, ফেরেশতা, জান্নাত, জাহান্নাম, বেগ্গিন বানাইয়েরে, মানুষ বানাইয়েরে, শ্রেষ্ঠ বানাইয়ে দে কি গরুরে না মানুষরে? ফেরেশতারে না মানুষরে? জান্নাতরে না মানুষরে? তাহলে আল্লাহর সৃষ্টিতে রোল নম্বর 1 আল্লাহ দান গইজ্জে দে হারারে? মানুষরে। এবার হন আঁরার রোল নম্বর হত? 1। আঁই বেগ্গুনর আওয়াজ শুনতাম চাই। 1। অনেকখান আওয়াজ দি হন, আঁরার রোল নম্বর? 1। আঁরা অর্জন গইজ্জি না আল্লাহ দয়া গরি দান গইজ্জে? আল্লাহ দয়া গরি। তাহলে আল্লাহ আঁরারে দান গইজ্জে দে, আঁরার রোল নম্বর? 1। আঁরার রোল নম্বর যদি 1 অয়, ফেরেশতার রোল নম্বর? মাতো না বাজি, যিনি হন না, ফেরেশতার রোল নম্বর? জান্নাতর রোল নম্বর? জান্নাতর রোল নম্বর? তনে রোল নম্বর 1 অয়, এর তিন কাত অইতে লাগবে। অনর যোগ্যতা তক মতো, অনর আল্লাহ অনরে রোল নম্বর কত বানাই? 1। জান্নাতর রোল নম্বর? 3। এবার অনে হন সুন্দর কি? একে তিন তোয়ান নাকি তিনে এক তোয়ান? অনরা যিয়ান হন ইয়ান, একে তিন তোয়ান নাকি তিনে এক তোয়ান? এবার পার্থক্য অনরা বুঝিবেন। আল্লাহর বান্দার ভিতর হয় ক্যাটাগরি হইলাম? ওই প্রথম প্রথম প্রথম, ওই তো মনে হয়, হয় ক্যাটাগরি? উগ্গল দি নরমাল, উগ্গল দি হাই, উগ্গল দি শেষ অই গিয়ে, নষ্ট অই গিয়ে, আর উগ্গল দি আল্লাহর প্রিয় অই গিয়ে। এই বান্দা দুই ক্যাটাগরির উত্তর এন্ডে। যারা সাধারণ বান্দা, ইতারা নামাজ ফরো দে জান্নাতর লাই, দান গরো দে জান্নাতর লাই। বাজি এক্কানা জোরে জোরে হঅ না বাজি। মসজিদত দান গরে দে সওয়াবর লাই, সওয়াব দিয়েরে জান্নাতত যাইবো। হজ গরে দে জান্নাতর লাই, যাকাত দে জান্নাতর লাই। ইতারা জান্নাত তোয়াইতে, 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 তোয়াইতে জান্নাত ফাইবো। আরেক দল বান্দা আছে যারা হাই গ্রেড, আল্লাহর হাছে জান্নাতে ফরিয়াদ গরিবো, আল্লাহ, আবু বক্কররে আঁরে দঅ, উমররে আঁরে দঅ, উসমানরে আঁরে দঅ, আলীরে আঁরে দঅ, হাসানরে আঁরে দঅ, হুসাইনরে আঁরে দঅ, ওলি আল্লাহরে আঁরে দঅ। ডঁর গরি হন সুবহান। আল্লাহু আকবার। চাইর নবীর উম্মত অক্কল মন খুলে একবার হন না সুবহানাল্লাহ। আল্লাহ আঁরারে এক নম্বর বান্দা অইবার তৌফিক দঅক। আমিন। তিন নম্বরে আঁরারে যেন তোয়াই, ইল্লা কোয়ালিটি অর্জন গরিবার তৌফিক দঅক। আমিন। আল্লাহর রসুলে আল্লাহর নির্দেশে 10 জন সাহাবারে জান্নাতর টিকিট দিয়ে না? একটু জোরে হন না, দিয়ে না? আঁরা ফরিশ্রম গরি দে কিল্লাই? ফল ফাইবার লাই। পাস গরানোর ফর আর ফোয়া অক্কল ফইত্তো বই? বইর মধ্যে ফেলাই দে। পাস গরানোর ফর বই বার খুলি চা না? বললাম, ল ব্রেকআপ, যা। ইন্টার শেষ। এবার ডিগ্রি মামুর লয় দেখা অইবো। ঠিক না? ফরিশ্রম গইজ্জি, বেতন ফাই, আর ফরিশ্রম গরিবো না? আঁরা নামাজ ফরি দে জান্নাতর লাই। আল্লাহ যদি এন্ডে কিয়রে হয়, এই যা তোরে আঁই জান্নাত দিলাম, ইতারে হালি আর মসজিদত তোয়াই ফাইবেন? টানিলো, ইতে কি হইবো তো? তোরা যা, আঁর হাম অই গিয়ে। মা সত্যি গরি হঅ না, ঠিক না? আল্লাহর রসুলের সাহাবা আবু বকর সিদ্দিকরে হদ্দে, আবু বকর, আঁর আল্লাহ বড় খুশি অইয়ে তোঁয়ার উদ্দি। আঁর আল্লাহ তোঁয়ার উদ্দি বড় খুশি অইয়ে। আবু বকর, আঁর আল্লাহ আঁরে হইয়ে দে, وما ينطق عن الهوى إن هو إلا وحي يوحى। আঁই মুস্তাফা, যিবা আল্লাহর হুকুম ছাড়া উগ্গা হতাও ন হই। আল্লায় আঁরে দি হদ্দে, আবু বকর, তুই জান্নাতি, তুই জান্নাতি, তুই জান্নাতি। এহনো মৃত্যু নয়, কিন্তু তুই জান্নাতি। এহনো হবরর প্রশ্ন নয়, কিন্তু তুই জান্নাতি। এহনো হাশরত ন যঅ, কিন্তু তুই জান্নাতি। এহনো নামাজর প্রশ্ন ন আইয়ে, কিন্তু তুই জান্নাতি। সুবহানাল্লাহ কেনে জোরে হন না? এহনো আমলর হিসাব ন আইয়ে, কিন্তু তুই জান্নাতি। মিসকালা যাররা ন আইয়ে, কিন্তু তুই জান্নাতি। কিয়া? আল্লাহ ইবা মালিক দে, যারে মন চায় তারে জান্নাত দিত পারে, যারে মন চায় তারে জাহান্নামিত্তুন জান্নাতি বানাইত পারে। পারে না ন পারে? পারে না ন পারে? ওই আল্লায় হদ্দে, আবু বকর, তুই জান্নাতি। আঁই মুস্তাফা আল্লাহর হতা তোঁয়ারে উনাই দিলাম, তুই জান্নাতি। তোর নামাজ লাইগতো ন, রোজা লাইগতো ন, আমল লাইগতো ন, জান্নাতি। এ হতান হইবার হতা। আল্লাহর রসুল হদ্দে, তুই জান্নাতি অই গিয়ো। আবু বকর সিদ্দিকরে বেগ্গুনে বাবা দিয়া শুরু গইজ্জে। ডাইনত্তুন হদ্দে, আবু বকর সিদ্দিক মোবারকবাদ, আঁরা যে ফরিশ্রম গরি জান্নাত ফাইবুম না ন ফাইবুম টেনশনত আছি, অনে তো জান্নাত ফাই ফেলিয়ন, সুবহানাল্লাহ। আঁরার আমল কবুল অর না ন অর হই ন পারি, কিন্তু অনে তো ছক্কা মারি দিয়ন, অনে জান্নাত ফাই ফেলিয়ন। রাইত্তান গেইয়ে, বেগ্গুনে বাবা দিয়ে, ফজরর মইধ্যে বেলালে আজান দিবার আগে দেহেদ্দে আবু বকর সিদ্দিক আবার ফত্যেক দিনর নান উডি গিয়ে, ডঁর গরি হন সুবহানাল্লাহ। উডিয়েরে আবু বকর সিদ্দিক অজু বানাত আছে, ও আশেক অক্কল এক্কানা খেয়াল গরিবেন, আবু বকর সিদ্দিক অজু বানাত আছে, জগতে চাই থাক্কে, কুলি ঘরত আছে, জগতে চাই থাক্কে, অজু বানাইয়েরে মসজিদে নববীর মিক্কা আঁডার মিক্কা আছে, মদিনাবাসী চাই থাক্কে, জগতে ফুছার গইজ্জে, আবু বকর, আঁরা নামাজ ফরি দে জান্নাতল্লাই, অনে তো জান্নাত ফাই ফেলিয়ন, এহন কি আবার নামাজত যাইতে লাইগ্গুন? সিদ্দিক আকবরে হদ্দে, আঁই জান্নাতল্লাই নামাজ ন ফরি, জান্নাতর মালিকরে খুশি গরিবাল্লাই নামাজ ফরি। পার্থক্য এন্ডে বদ্দা, পার্থক্য এন্ডে, আঁরা মাইর হাই যাইতে এন্ডে। আঁরা কা জান্নাত তোয়াইতাম, জান্নাত আঁরারে তোয়াইবো দে। এবেলা যে হতান তুলতাম চাই, তালেবুল এলম যদি ভাই অক্কল থাহন, হতান এক্কানা নোট গরিবেন। অনে যেদিন না জান্নাতত যাইবেন, এদিন না জান্নাতর ঈদ। আঁই শেষ গরি দির বাজে, বুঝছি আঁই, অনরা হষ্ট দি ফেলাইদ্দে আঁই বেশি। অনে যেদিন না জান্নাতত যাইবেন, এদিন না জান্নাতর ঈদ অইবো দে। অনরা এন্ডে ইন কি? হন না ইন কি? স্কুল ন? আঁর ভাই অক্কলে বানাইয়ে, ছাত্র নাই। স্কুলর দাম, টিচার নাই, দাম, রং আছে, এসি আছে, বেগ্গিন আছে, বেগ্গিন হাই ক্লাস, ছাত্র নাই। আর এক্কান স্কুল, টিনর চালত, ঝড় ফরে, রইদর আলো ফরে, ছাত্র আছে, স্কুল ইয়ানর দাম, জান্নাত ইয়ান এক্কান ঘর। আশেক অক্কলর আওয়াজ দি হন না সুবহানাল্লাহ। এহনো আছে না? কেন জোরে হন, জান্নাত এহনো আছে না? রুম আছে না? সৌন্দর্য আছে না? হুর আছে না? গিলমা আছে না? আর গাছ আছে না? ফল আছে না? এক্কানা কল্পনা গরি চন চাই জান্নাত ইন এহন কেন লাগে? কেন বুঝি বুঝি হন না বাজি, সুবহানাল্লাহ। জান্নাত আছে, কিন্তু রং নাই। জান্নাত আছে, কিন্তু প্রাণ নাই। এবার জান্নাতরে হইলাম দে, জান্নাত, তোঁয়ারে দেখতে দেখতে ইল্লে সূক্ষ্ম কা লাগে? জান্নাত তো যেদিন বান্দা আল্লায় আঁরে যারাল্লাই বানাইয়্যি, ইতারা যেদিন আঁর ঘরত ঢুকিবো, এদিন যেত্তুন আঁই জান্নাতর ঈদ অওয়া শুরু অইবো। সুবহানাল্লাহ। আপেল যেত্তে অনে যাই আপেল হাইবেন, আপেলে হইবো দে আজি আঁর ঈদর দিন। যাক, আঁর হইন্না আইস্যে তো। সুবহানাল্লাহ ন অর, আর এক্কানা জোরে অইবো। সুন্দর জান্নাতে যেত্তে অনে যাইয়েরে হইবেন, মাশাআল্লাহ, সুবহানাল্লাহ। দেওয়ালে হইবো দে, মাশাআল্লাহ, আজি আঁর দিন সার্থক অই গিয়ে। এতদিন এনে ফরি থাক্কি দি। আজি চইন্নে চাই, প্রশংসা গরইন্নে গইজ্জি, প্রশংসা গরইন্নে গইজ্জি, সুবহানাল্লাহ। অনে যেদিন জান্নাতত যাইবেন, এদিন জান্নাতর ঈদ অইবো দে। তো জান্নাতর ঈদ হঁত্তে? সুবহানাল্লাহ। জান্নাতর ঈদ অইলদে অনে গেলে। তো অনর ঈদ হঁত্তে? হাদিসে পাকর ছায়া জানা আছে বেগ্গুনর, শুধু স্মরণ গরাই দিদ্দে উলামায়ে কেরামর দোয়া লইয়েরে। জান্নাতিরা জান্নাতত ঘুরাত আইবো। ইয়াত্তুন যদি আওয়াজ ছোড অয়, আঁই এব্বারে ডাইরেক্ট বোম মারি দিয়ুম। আওয়াজ ইবা আরো ছোড অই গিয়ে। চাই বেগ্গুনে একবার হন চাই সুবহানাল্লাহ। জান্নাতিরা জান্নাতত আঁডাত আছে, ঘুরাত আছে, আঁডাত আছে, দুরাত আছে, ফল হাওয়াত আছে, সৌন্দর্য চঅনত আছে, নদী চঅনত আছে, বেগ্গিন গরনত আছে, গরনত আছে, গরনত আছে। সুখ আর সুখ, কষ্ট বলতে কোনো শব্দ নাই। টেনশন বলতে হনো শব্দ নাই। কিচ্ছু নাই, শুধু অনে বুইজ্জা লাইগবো। হঠাৎ গরি অনর হানর মইধ্যে উগ্গা আওয়াজ আইবো, সালামর আওয়াজ। ও, সুবহানাল্লাহ। সুবহানাল্লাহ। অনর হানত উগ্গা সালামর আওয়াজ আইবো, জিবার মতো মিষ্টি সালাম, জিবার মতো সুন্দর সালাম, জিবার মতো এত মায়ার সালাম। অনে তোয়াত থাইবেন কিরে, এই জান্নাতত এত সুন্দর গরি সালাম দিল দে হনে, সালাম দিল দে হনে? সূরা ইয়াসিন, সালামুন কাওলাম মির রাব্বির রাহিম। আল্লায় হদ্দে, জান্নাতি অক্কলর লাই নিয়ামত অইবো দে, জান্নাতর খুশি অইবো দে, যেদিন্নে আঁই আল্লাহ আঁর বান্দা অক্কলরে জান্নাতর সালাম দি দেহা দিম। সুবহানাল্লাহ। এদিন অইবো দে অনর ঈদ। অনে যেত্তে ফথম আল্লায় যেন গরি দেহা দেরি, আঁরা যেন গরি আল্লাহ দেহা দে, আঁরা চাই, চাইয়েরে আঁরা হইয়ুম দে, তুঁই না আঁরার উইবা যিবা আঁরারে বানাইয়্যো? আচ্ছা, তুঁই না উইবা যিবারে আঁরা ন দেহি এইল্লা গরি বিশ্বাস গইজ্জি দে? তুঁই না ইবা যিবা আঁরা রহমান হইয়েরে ডাইকতাম, তুঁই না ইবা? বিপদত ফরিয়েরে ডাইক্কি দে, নামাজ ফরি তোঁয়ারে না ডাইক্কি দে, তুঁই না আঁরারে উদ্ধার গইজ্জিলা দে? ও আল্লাহ, তুঁই না আল্লাহ হইয়েরে তোঁয়ারে ডাইকতাম দে? আল্লাহ হইবো দে, বান্দা, আঁই এরি তোরারে বানাইলাম দে, তোরারে গইজ্জিলাম দে, তোরারে গইজ্জিলাম দে, নিয়ামত আঁই দিয়ে দে, সুবহানাল্লাহ। ওই সালাম দিবা ফাইবার মতো যোগ্য ইমানদার, আমলদার বনিয়েরে কবরত যাইবার তৌফিক দান করো। আমিন। সত্যি গরি এক্কান হতা হইম, আশা গরি হতা আল্লাহ একমত অইবেন। আঁর ওলামায়ে কেরাম যদি আঁরে দোয়া গরে, আঁই হতান হইতাম চাই। সত্যি হতা অইতে জান্নাত ফাইবার ন্যূনতম যোগ্যতা আঁরাত্তুন নাই। কারণ আঁই জানি আঁই কেন, অনে জানন অনে কেন। আল্লায় যদি কেউর বিচার লন শুরু গরে, মিসকালা যাররা, আল্লায় যদি কেউর বিচার লওয়া শুরু গরে, 24 ঘন্টার হিসাব দে, সেকেন্ড সেকেন্ডর হিসাব। এতল্লা আল্লাহরে হইবেন দে, আল্লাহ, আঁই আমল দিয়েরে জান্নাত ফাইয়ুম তো দূরর হতা, খুশবু ফাইতাম ন। কিন্তু আঁই জান্নাত তোয়াই। আল্লাহ হইবো দে কেনে? অনে হইবেন দে, আল্লাহ, তোঁয়ার রহমতর উদ্দি ভরসা গরি যাইতে। আঁর আমল নাই জান্নাতত লই যাইবার, কিন্তু তুঁই যদি এক্কানা দয়া গরো, আঁরে ঠেকাইন্যা কেউ নাই, ঠেকাইন্যা কেউ নাই, ঠেকাইন্যা কেউ নাই। আর এক্কানা জোরে হন না, সুবহানাল্লাহ। দয়াময় আমরা মাফি মাঙ্গি তোমার দরবারে, আমরা মাফি মাঙ্গি তোমার দরবারে। দয়াময়, আমরা মাফি মাঙ্গি তোমার দরবারে। আল্লাহ আঁরারে এক্কানা বুঝিবার তৌফিক দান করুন। আমিন। আঁরা জান্নাত তোয়াইয়ুম দে ন, আঁরা জান্নাতর মালিকরে তোয়াইয়ুম। কারণ মালিক যদি অনর অয়, মালিক যদি অনর অয়, বেগ্গিন মাতন না বাজি বাজি। অনে যদি মালিকত্তুন 10কান জিনিস আছে, এক্কান লইলে নয়ান ফাইতান ন, দুইয়ান লইলে আষ্টুয়ান ফাইতান ন। আর মালিক ইবা যদি হদে আজিয়াত্তুন আঁই তোর। এবার বুঝছুন না আল্লাহ কিল্লা হয়, ইন্না আতাইনাকাল কাউসার। সুবহানাল্লাহ। আঁর নবী অঙুল তুইল্লি, চান ভাগ অই গিয়ে, তইলে ইয়ানর ক্ষমতা আলাদা। আঁর নবী দোয়া গইজ্জে, সূর্য উডি গিয়ে, ইয়ানর দায়িত্ব আলাদা। আঁর নবী আত দিয়ে, মরা জিন্দা অই গিয়ে, ইয়ানর দায়িত্ব আলাদা। আঁর নবী রাস্তা দি যার, ফাত্তরে সালাম দের, ইয়ানর দায়িত্ব আলাদা। আঁর নবী আত দিয়ে, মরা ছঅল জিন্দা অই গিয়ে, ইয়ানর দায়িত্ব আলাদা। বেগ্গিন কেনে হদ্দে? নবী হদ্দে, যিবা বেগ্গিন ফারে, আল্লাহ ইবা আঁর, আল্লাহ ইবা আঁর, আল্লাহ ইবা আঁর। ক্ষমতা বেগ্গিন আল্লাহ পাক এইল্লা গরি দান গরি দিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। ইন্না আ'তাইনা। আল্লাহ হদ্দে, হাবিব, আঁই বেগ্গিন ফারি। অনে শুধু আত্তান রাহন ছঅলর উদ্দি, জিন্দা আঁই গরি দির। অনে শুধু তিনজনর হাবাররে 1000 জন দঅত দন। হানার বরহত ইন আইয়েদে ইন অনত্তু টেনশন গরন ফইত্তো ন। অনে গারে হেরার মইধ্যে যাইয়েরে অনে আরাম গরন, নিরাপত্তার দায়িত্ব ইন আঁই দিয়ুম। ওই যে মাকড়সা জাল বাঁধিবো, ইন ব্যবস্থা ইন আঁই গইজ্জুম। যেন্ডে মাকড়সা জাল বাঁইধতে 4 দিন অইতে 7 দিন সময় লাগে, সেকেন্ডর আগে আঁই আল্লাহ বানাই দিয়ুম দে। মালিক যেত্তে অই যাইবোই, এত্তে আর ইবার টেনশন নাই তো। এতল্লাই তো ইব্রাহিম নবীরে যেত্তে নমরুদে হঅর ফালাইয়ুম দে, ফালাইয়ুম দে, বেগ্গুন ইব্রাহিম নবীল্লাই হাঁদের, ইব্রাহিম নবী আঁসের। আরেক্কানা জোরে হন যাইবো না, সুবহানাল্লাহ। বেগ্গুনে ইব্রাহিম নবীল্লাই টেনশন গরের, ইব্রাহিম আঁসের। জগতে হদ্দে, ও ইব্রাহিম, অইন দেহিয়েরে ন ডরাইতে লাইগ্গো না? ইব্রাহিমে হদ্দে, আঁই যার, অইনও তার। ওয়া, যুবক অক্কল আওয়াজ দি হঅ না সুবহানাল্লাহ। আঁই যার, অইনও তার। আঁর টেনশন নাই। তোরা তো দেহদ্দে অইন, আঁই তো অইনর ভিতরে আল্লাহর রহমত চাইদ্দি, আল্লাহর রহমত দেহিদ্দি। তোরা জানদ্দে অইনে জ্বলাই ফেলায়, আঁই যেত্তে অইনত ঝাঁপ দিয়ুম, তোরা দেবি, আঁর আল্লাহ আঁরে অইনত জ্বলতে দিতো ন। ডঁর গরি হন না সুবহানাল্লাহ। আল্লাহ কোরআনত আয়াত আছে, قلنا يا نار كوني بردا وسلاما على إبراهيم। আল্লাহ হদ্দে, অইন, আঁই তোরে বানাই দি জ্বলাইবাল্লাই। আঁই তোরে দায়িত্ব দি দি, আফনও ন চাবি, ফর ন চাবি, পুড়াই ফেলাবি। আজি আঁই আল্লাহ তোরে হুকুম দিদ্দি, ইয়া, তুই এক্কানা চাই চিতি রাইস, আঁর বন্ধু যাদ্দে। জোরে জোরে হন না সুবহানাল্লাহ। قلنا يا نار كوني بردا وسلاما, শব্দ এক্কানা খেয়াল গরিবেন, وسلاما على إبراهيم। এই অইন, তোর হাম অইলদে গরম, জ্বলাই ফেলান, খবরদার, আঁর বন্ধু যার, আজি নিয়ম ফাল্টাই ফেলা, আজি ন জ্বলাইস। অইনে হদ্দে, আল্লাহ, তুই যেন হবি এন অইবো দে। নমরুদ্দে জ্বলক আর ফেরাউন্নে জ্বলক, ইন গনিবার টাইম। এক্কানা জোরে হন ফরিবো, বলতে শেষ ভালো যার, সব ভালো তার। নমরুদ্দে জ্বলক আর ফেরাউন্নে জ্বলক, ইন গনিবার টাইম। আবু জাহিল্লে গরক আর উতে গরক, ইন গনিবার টাইম। তুই যেন হবি। আল্লাহ হদ্দে কি, ঠান্ডা, ন জ্বলাইস। বেশি গরমও হষ্ট, বেশি ঠান্ডা। এতল্লাই আঁরা বাঙালি অক্কল ভালা আছি। নাতিশীতোষ্ণ পরিবেশ কিছু অইলে ফাই। ওই ফশ্চিম মিক্কা যগো, -5 degree, -7 degree, -80 degree, 50 ডিগ্রি বলে ঠান্ডা। এ না, ওই দনে যাইলে ডাইরেক্ট ওই ইলিশ মাছর নান জমি যাইয়ুম দে। মাতো না বাজি। ঠিক না? আবার ইক্কে রেজিস্ট্যান্সর মধ্যে গেলে গরমে ফাড়াই ফেলার দাইল্য আছে না নাই? আল্লাহ হদ্দে, ইব্রাহিম, অইন, ইয়া, ঠান্ডা। আল্লাহ, হত ডিগ্রি ঠান্ডা অইতাম? কারণ আঁই যদি মাইনাসে যাইগই, আমার বন্ধু হষ্ট অইবো। আল্লাহ হদ্দে, আঁই তোরে যাইতাম ন হই। قلنا يا نار كوني بردا وسلاما। এন ভাবে ঠান্ডা অ, যে ঠান্ডা অইলে আঁর ইব্রাহিমত্তুন আরাম লাইবো, হষ্ট লাইগতো ন। যিবা রবর অয়, বেগ্গিন তার, বেগ্গিন তার, বেগ্গিন তার। এতল্লাই আঁরার মেইন টার্গেট তঅন ফরিবো দে, ওই রব ইবারে নিজর গরন। ইবারে নিজর গইত্তে হাজার গান হাজর ভিতরে এক্কান হাজর নাম নামাজ। নামাজ মানি শুধু সওয়াব দি জান্নাত ন, নামাজ মানি জান্নাতর মালিক ইবারে লাগের দে। এতল্লাই আঁরে যারা ভালোবাসন, দুই একজন আছন না? ভালোবাসন দিল্লা আছন না? আঁই আবদার গরি এক্কান হতা হইলে অধিকার আছে না? আছে। আঁই আবদার গরি এক্কান হতা হইর, যারা আঁরে ভালোবাসন অন্তরত্তুন, অনরার অন্তরর জাগাত আঁরে জাগা দিয়ন। আজিয়েত্তুন ফত্যেক মুনাজাতত এক্কান দোয়া গরিবেন। এতদিন তো আল্লাহর হাছে বউত চুয়াইয়ুম, আল্লাহুম্মা আমিন। আল্লাহ, ফুয়ার বিষয়ে এক্কান লাইন গরি দাও। তুই তো সরিয়ান না, এক্কান সরিয়ান না। আল্লাহ, তুই বাইচ্চা না, তুই বাইচ্চা দাও। আল্লাহ, ফরীক্ষাত এক্কান পাস গরাই দঅ। আল্লাহ, অঙ্ক ফরীক্ষা এক্কান সহজ গরি দঅ। আল্লাহ, ইতার বাড়ির মাইয়া ইবা। ন হয় ফান লাগবে। কেন জোরে হঅ না? আজিয়াত্তুন আল্লাহর হাছে হাজার দোয়ার ভিতরে এক্কান দোয়া গরিবা। আল্লাহ, আঁই তোঁয়ার হাছে এতদিন বউত কিছু চাই, যিন আঁর স্বার্থর লাই আঁই চাই। এন্ডে বেগ্গিন আঁর স্বার্থ আছিল দে। আল্লাহ, আজিয়ে আঁই তোঁয়ার হাছে তোঁয়ারে চাই। সুবহানাল্লাহ। কেন জোরে হঅন না বাজি, সুবহানাল্লাহ। আল্লাহ, আঁই এতদিন তোঁয়ার হাছে গাড়ি, বাড়ি, এই সেই বউত তোয়াই। আজিয়ে আঁই তোঁয়ার হাছে তোঁয়ারে তোয়াইদ্দি। আল্লায় ফুছার গরিবো, কিরে? ইন লাইগতো না? আল্লাহ অনে হইবো নাই, আল্লাহ বোকা আছিলাম তো, এতল্লাই অল্প ফাইয়েরে খুশি অই গেইয়ি। আজিয়া আঁই আশেক অই গেইয়ি। আঁই জানি দি মালিক চলি আইলে, মালিক অইলে, মালিক কবুল অই গেলে, মালিক কবুল গরি লইলে, জিনিস এনে, জিনিস এনে চলি আইবো দে, সুবহানাল্লাহ। এতল্লাই আল্লাহ তোঁয়ারে চায়। এই দোয়ান গরন যাইবো না? ইনশাআল্লাহ। ইনশাআল্লাহ কি হন যান না? ইনশাআল্লাহ। আর দোয়া গরিবার সবচাইতে দিলখুশ পরিবেশ অইল দি সিজদাত যাইয়ারে। আত দুনুয়ান উল্লাই দিবেন ভিক্ষুকর মতো। সিজদাত যাইয়ারে এবার মন খুলি চঅন, মন খুলি চঅন, মন খুলি চঅন। আতও আল্লাহর ফছন্দ, ভিক্ষাও আল্লাহর ফছন্দ, সিজদাও ফছন্দ, তিন ফছন্দ এক জাগাত। এতল্লাই মানুষ সবচাইতে শান্তি পায় দে সিজদাত। নামাজ ফরি চাইয়ন, সিজদাত যাইবেন, মন, ব্রেন, শরীর বেগ্গিন রিল্যাক্স অই যাইবো। নয়তো কা, বান্দা যেত্তে রবর দরবারত ঝুকে, আল্লাহর রহমত তার মিক্কা থাকে। ডঁর গরি হন না, সুবহানাল্লাহ। আজিয়ার মাহফিল না আল্লাহ কবুল করো। আমিন। এই ফল ফল বেগ্গুনরে আল্লাহ পাকর নূর দ্বারা হেদায়েতর ব্যবস্থা করো। আমিন। আল্লাহ আঁরা বেগ্গুনরে নবীর ওয়াফাদার উম্মত অইয়েরে, ইজ্জত লইয়েরে, দুনিয়াত্তুন ঈমান লইয়েরে যাইবার তৌফিক দান করো। আমিন। আশেপাশে যারা এই মাহফিলর সহযোগিতা গইজ্জে, বেগ্গুনরে আল্লাহ কবুল করো। আমিন। এই মাহফিল আয়োজনর মাধ্যমে আল্লাহ আঁরা পাকর বেগ্গুনর জীবনর কবিরা সগীরা গুনাহ মাফ করো। আল্লাহুম্মা আমিন। আঁরা পাঁচ ওয়াক্ত নামাজর লগে বন্ধুত্ব গরিতে জন্য ইনশাআল্লাহ। ইনশাআল্লাহ। এক্কানা মন খুলি হন না ইনশাআল্লাহ। ইনশাআল্লাহ। মাঝে মধ্যে এক দুই ওয়াক্ত বাদ ন যাইবো কি? যাইবো তো। মানুষ তো। আঁই না ন হইর, যাইবো। ইচ্ছেও যায়, অনিচ্ছেও যায়। বউত সময় অনে রাতিয়া চাইবেন না, ফজর নামাজ ফইজ্জুম, আজান না দিবার টাইমত। অইত ফারে। গাড়িত যাইতা লাইগ্গুম, বাস ন থিয়ে দেরি। অইত ফারে। এক দুই ওয়াক্ত গ্যাপ গেলেও কজার ব্যবস্থা আছে না? সুতরাং আল্লাহ দয়া উন্মুক্ত। আঁরা চেষ্টা গইজ্জুম দে পাঁচ ওয়াক্ত লই বন্ধুত্ব রাইবার লাই। মাঝে মধ্যে বন্ধুরে কল দিলে ফা ন যা দে আছে না নাই? আছে। মাঝে মধ্যে এক ওয়াক্ত দুই ওয়াক্ত ছুটিলে মন ছোট ন গইজ্জুম। ইয়ে তার এক্কান আঁই জিনিস হই, বউত ফক্কলর উপকার অইত ফারে। এন্নে আঁর বউত ভাই অক্কল আছে, আঁর বইন অক্কল উনের ফান লার। বউত জন আছে, আল্লাহর ফথত ফিরিবার লাই ফজরর নামাজত্তুন নামাজ শুরু গইত্তো চায়। আছে না? আছে। জোরে হন, আছে না? হনো রহম যদি ফজরর নামাজটান গ্যাপ অয়, আঁর ভাই, আঁর বইনে মন ভাঙি ফেলায়। মনত রাখবেন, যে ওয়াক্ত ফাইবেন, এই ওয়াক্তত্তুন শুরু গরি দিন। সুবহানাল্লাহ, কেন জোরে হন না? ফজর ফরি ন ফারন, আল্লাহ মাফ গরিবো। কিয়া? অনর ইচ্ছা আছিল, ইচ্ছা গরি বাদ ন দন। অনর প্রেম আছিল ফরিবার লাই, ফরি ন ফারন। জোহর ফাইয়ন, জোহরত্তুন শুরু গরন, আসর ফাইয়ন, আসরত্তুন শুরু গরন। বউত জনে মনে গরে দে ফজর ন ফইল্লে, জোহর আসর ফইল্লে বলে নামাজ ন অয়। শয়তানে আঁরারে মনত গরাই দে। আল্লাহ আঁরারে আজিয়াত্তুন পাঁচ ওয়াক্ত নামাজর লগে বন্ধুত্ব গরিবার তৌফিক দান গরো।